코어 드릴 안전작업 가이드 몇 가지 말씀드리겠습니다. 건축 현장의 필수 장비 코어 드릴인데요. 첫 번째, 작업 후 밤마다 손이 떨린다면 무조건 두건 방진 장갑을 끼셔야 합니다. 기계를 온 힘으로 꽉 쥐지 말고 일정한 압력으로 지탱하듯 잡으시기 바라고요. 건식과 습식 차이점 말씀드리겠습니다. 먼지가 많이 나는 건식은 실내에, 단단한 옹벽은 물을 쓰는 습식이 좋습니다. 조립 전에는 맞물리는 이물질을 털어내고 스패너로 꽉 조여야 코어가 빠지지 않고요. 뚫고 남은 콘크리트 덩어리를 뺄 때 비트 겉면을 망치로 때리면 찌그러지니까 꼭 때리지는 마시고요. 옆면 홈에 드라이버를 놓고 툭툭 쳐서 빼시기 바랍니다. 안전작업이 최고의 기술입니다.